చికెన్ గ్రేవీ చేసుకునే విధానము: కొబ్బరి, చెక్క, లవంగము, అల్లం వెల్లిపాయ పేస్టు, టమోటా, ఆనియన్, పెప్పర్, జీరా అన్నీ గ్రైండ్ చేసుకోవాలి. చేసుకున్న తర్వాత ఒక బాండ్లో నూనె వేసి ఆనియన్స్ వేసి కొంచెం దూరగా వేపుకోవాలి. దాంట్లోనే పసుపు వేసి తర్వాత కొంచెం చికెన్ కూడా వేసి కొంచెంసేపు బాగా వేయించాలి. అందులో ఉండే నీరంతా ఆవిరయ్యేంత వరకు వేయించాలి. తర్వాత గ్రైండ్ చేసుకున్న మసాలా, కొంచెం ధనియాల పౌడరు, కారప్పొడి, ఉప్పు వేసి బాగా వేయించుకోవాలి. తర్వాత తగినన్ని నీరు పోసుకొని బాగా ఉడకనివ్వాలి. ఉడికిన తర్వాత దించుకునే ముందు కొత్తిమీర వేసి దించేసుకోవాలి.